안녕하세요, 썰맨입니다. 여기는 제가 묵고 있는 호텔 근처 마을이에요. 여기가 하딘 시내에서 한 3km 정도 떨어져 있는데 여기 완전 시골입니다. 제가 지금 여기 온 지 오늘이 3일 차거든요. 근데 이 동네 주인은 지금 처음 나와봤어요. 그냥 호텔 앞에만 바로 왔다 갔다 했었는데 진짜 완전 시골 모습이에요. 아무것도 없고 제가 호텔 앞에서 나오다가 그냥 노점에서 어떤 한 아줌마가 커피를 팔고 있더라고요. 그래서 제가 이거 하나 샀거든요. 이게 하나에 2만동이에요. 2만동이면은 1120원? 여기 동네가 진짜 엄청 조용해. 시골 마을이라서 그런지. 그리고 여기가 지금 한국은 한참 겨울이잖아요. 여기 벌써 모내기 준비를 하고 있는 것 같아요. 제가 1박 2일로 여기서 1시간 정도 떨어진 덕토하딘이라는 데 다녀왔잖아요. 거기도 가면서 보니까 이렇게 논을 로타리를 다 쳐놓고, 그리고 이제 옛날에 우리 한국에서 그 모내기 하기 전에 그 벽실을 이렇게 많이 뿌려가지고 모를 키우잖아요. 많이 키우잖아요. 그거를 많이 해놨더라고요. 그거 다 크면 이제 모 찐다 그러죠. 모 이렇게 뽑아가지고 이렇게 한 주먹씩 묶어가지고 이제 모내기 할 때 옛날에 한국에서도 사람이 직접 줄 잡고 심었잖아요. 여기는 제가 아직은 못 심는 걸 안 봤으니까 여기는 모르겠어요. 이렇게 되게 넓거든요. 여기를 사람이 다 심을까요? 이제 여기 베트남도 잘 사는 집들은 그 한국처럼 이양기 가지고 뭐를 심지 않을까 싶은데요. 여기 마을 주민 한 분은 벌써 나와서 일하고 계시네요. 와, 여기 시골 마을에 조금 벗어나면 진짜 아무것도 없어서 어디 갈 데가 없네요. 그래도 오늘은 어제보다 또 조금 하늘이 맑아졌어요. 맑아져가지고 그래도 가시거리가 좀 멀리까지 보이는데요. 이렇게 보니까 저기 앞에 산도 좀 보이네요. 이쪽으로는 뭐가 아무것도 안 보이는데 지금 저기 앞에 그 높은 빌딩 하나 보이거든요. 거기가 하딘 시내예요. 진짜 이런 시골 마을에 외국인이 아예 올 일이 없죠. 그래도 여기 베트남은 이게 농경지가 정돈이 조금 잘 돼 있는 것 같아요. 시골치고는. 오늘은 따뜻하다 못해 약간 덥습니다. 근데 여기가 아침 저녁으로는 되게 쌀쌀해서 빨래를 했는데 옷이 안 말라요. 여기도 상당히 습해요. 아침에 딱 일어나면 호텔 창문이 이슬로 엄청 맺혀 있거든요. 지금 호텔 제 방 창문 다 열어놓고 선풍기까지 틀어놓고 나왔어요. 여기도 집집마다 어르신들이 많아요. 확실히 시골이라 여기도 젊은 사람들은 돈 벌러 대도시로 많이 나가는 것 같아요. 여기 오리도 있어요. 5마리 있거든요. 이렇게 넓은 데다가 방목해놓고 키우기도 하나봐요.
야, 이거 안 도망가나? 아, 이제 해가 나니까 지금 엄청 더워요. 아, 뒤에 목이 따가운데요? 아, 지금 장작 패고 계신가 봐요. 이 더운데. 진짜, 아, 장작 패고 계시네요. 아, 도끼로 패는 게 아니고, 아, 정을 박아가지고 저렇게 장작을 패고 계시네요. 저도 한 거 도끼. 예. Ở Hàn Quốc là củi nó toàn củi nó dễ bỏ, củi thông nó dễ bỏ. Ở đây là cái củi, những cái củi nó khó bổ lắm. Cái loại này này khó bổ lắm. khó lắm. 아, 단단하다고요? 와, 힘들긴 하겠는데? 제가 여기 이분한테 제가 한번 해봐도 되냐고 해서 지금 일을 도와드리려고 장갑을 갖고 꼈습니다. Năm nay bao nhiêu tuổi rồi? 네. 네? 이거 안 되는데? 오. 와, 단단해. 와. 와. 왜? 하나. 오케이. Mình ơi, ra xem trai Hàn Quốc bổ củi cho bố này. Xin chào. 너무 단단하다. 너무 단단해. 와. 와. 오케이. 오케이. Giỏi đấy. 오. 아, 힘들어. 와. 아, 힘들어. 와, 이거 쉬운 게 아니에요. 나무가 엄청 단단해요. 와. 아, just a moment. 이게 와, 한마디 몇 번 했는데 진짜 숨차네요. 와, 여기 이거 이런 걸 안 하다가 하니까 제가 어릴 때 해보고 아예 해본 적이 없거든요. 거의 한 3년 전에 군대에 있을 때 장작을 좀 패봤는데, 와, 그 뒤로는 이런 일을 해본 적이 없습니다. 야, 한마디를 2번 했는데, 힘이 쫙 빠져요. 가만. 저거 하나는 패야 돼.
아, Đó, quên sạch rồi, quên. 아, Rách bên đây. 아, Ôi giời ơi. 괜찮아. 에, 이거? Ok, ok. 오케이. 에? 이거 오케이? 힘들어. 까만. 와, 제가 더 해드리고 싶은데, 힘들어서 못하겠어. 힘 빠져. 까만. 까만. 확실히. 해보던 사람 기술자하고는 달라요. 와, 팔에 힘이 쪽 빠지고, 확실히 제가 허당이 맞나봐요. 나무 하나 뽀개 해주니까, 여기 물도 한 잔 주셨어요. 와, 날도 더운데, 제가 옷도 가을 옷 입어가지고, 지금 너무 더워요. 팔이 떨려요. 여기 이분이 방금 전에 이분 와이프 되시는 분 같은데, 제가 장작 하나 패드리니까 저녁에 저를 초대했어요. 술을 마실 줄 아냐고. 제가 조금 마실 줄 안다고 그랬거든요. 저녁에 7시 반까지 여기 집으로 오랍니다. 그래서 제가 오겠다고 했습니다. 와, 저거 하나 패는데, 와, 진짜 힘드네요. 저것도 꾸준하게 조금 하다 보면 근육도 생기고 좀 나아질 텐데, 예. 평생을 칼질만 했으니 제가 근육이 어디 있겠어요. 두부를 만드는 거래요. 야, 여기 베트남에서도 두부를 직접 만들어서 드시나 봐요. 저도 한국에서는 두부를 직접 만드는 거는 본 적이 없거든요. 저기서 아내분이 갈아서 이쪽에서 한번 끓인 다음에, Có phải vì tôi mà bạn không? Bạn không làm việc được không? Nào ok đi. 여기서 두부를 만드시나 봐요. 예스, 예스. 까먼. 너무 친절하시고 너무 잘해주시는데요. 제가 그냥 지나칠 수도 있었는데, 이렇게 장작 한번 패는 걸로 인연이 돼서 너무 좋으신 분들을 만난 것 같아요. 저녁에 집 초대까지 받고, 와, 이런 거 여기 부엌을 보니까 옛날 저 어릴 때 살던 시골집 생각나요. 지금 여기서 두부를 만들어서 오후에는 이 두부를 판대요. 저는 집에서 드시는 줄 알았는데 직접 두부를 만들어 가지고 팔러 나가시는 것 같아요. 그래서 이렇게 장작을 많이 패시나 봐요. 제가 오늘도 지금 아침도 안 먹었거든요. 바나나하고 뭐 이런 것만 먹고, 진짜, 야, 이거 한국 밥이 엄청 생각납니다. 지금 며칠 동안 한식은 아예 구경도 못 했거든요. 두부를 갈아가지고 콩을 갈아서 지금 한 솥 끓였거든요. Bên này cách đây khoảng 55 ngày trước làm trở lại thôi. 와, 이거 냄새 너무 맛있게 나는데. Chủ nhà ai nhỏ rồi có rinh được cái nồi to. 야, 한국에서도 못 본 거를 베트남에 와서 Ngồi đây là lạnh. 두부 만드는 걸 보고 있어요. Khu Đông Bắc là nó lạnh lắm. Hàn Quốc, Nhật Bản, Trung Quốc còn đỡ lạnh. Trung Quốc nó thuộc về Đông Bắc nó đỡ lạnh hơn. Ôi, ngày xưa học dốt, không biết nói tiếng Hàn, không biết nói tiếng Hàn tao nói chuyện mày cũng vui ấy. Không biết nói gì. Đây thấy chú. 한국에서도 이렇게 두부를 만듭니다. Đây cũng là cách đậu phụ được làm ở Hàn Quốc. 예. Trong cái
vào đây Nè. hôi sữa. Ở Hàn Quốc bây giờ người ta làm nồi hơi hết rồi. Tôi làm nhỏ mà. Vào đây. 한국에서는 더 이상 보일러를 만들지 않습니다. 저는 작게 합니다. 아, yes, yes. 아, 지금 이렇게 소금을 넣네요. 실제로 보는 거는 처음이에요. 아, 이거 간수인가요? 소금물? 이거 소금물인가요? Đây có phải là nước muối không? Nước chua. 늑도? Nước chua. 아, 신물이라는데요? 신물이 뭐죠? 소금물은 아니고, Làm cái tua. Cái tua. 개또? Để làm cho đầu cái tua. TV 침전되도록 합니다. 아, 이 신물을 넣으면 저 두부가 밑으로 가라앉나 봐요. 아, 점점 이제 뭉치기 시작하고 있어요. Một cái chia. Không phải cho nó. Quái. Đúng rồi. Nó thì thỉnh thoảng nó tụt xuống nó chạy. Cho người Hàn Quốc nhìn tí. Nhưng trái Việt Nam. 아, 그렇죠. 아, 이렇게 두부가 응고가 되면, 아, 이 소창에 걸르네요. 이제 이 간수가 싹 빠지면 두부가 되는 거겠죠? Người Hàn Quốc ăn đậu nhiều không? 진짜 냄새가 구수한 콩 두부 냄새가 확 올라오고 있어요. 이거 한 판에 두부 몇 개 나와요? Bán theo cân. 무게별로 판매됩니다. 아, 저랑 나이가 비슷해요. 저보다 한 살 어리신데요. 여기 베트남 와서 친구 만났습니다. 지금 배고파가지고 일단 뭐라도 좀 먹으러 가야 되겠어요. 다시 부르는데요? 잠시만요. 와, 지금 아침에 뭘 먹은 게 별로 없어가지고 배고파서 일단 저녁에 다시 오겠다고 하고 나왔습니다. 자, 여기서 저랑 같은 연배 베트남 현지 부부 친구 부부를 만나게 될 줄은 진짜 생각도 못했는데요. 제가 이래서 시골을 좋아하거든요. 시골 사람들이 순박하고 정이 많잖아요. 제가 어릴 때 시골에서 자라봐서 이렇게 많이 겪어봐가지고 저는 이런 시골이 그렇게 막 답답하거나 이런 것보다 저는 오히려 마음이 더 편하네요. 도시보다는 이런 시골이.